รวมแล้วนี่นะ สมมุติว่าได้ 400 นะ เขาก็จะเอาสตางค์นั้นใส่ซอง แล้วเขียนจื้อเอื้อยเอกนะเจ้า แล้วปี้สาลีก่ำลังนำมานักกว่าเปิ้นนะเจ้า เดี๋ยวนี้นะเจ้า เอา เฮาจะบอกเป๋นอาทิตย์อาทิตย์ไปนะเจ้า ว่าอาทิตย์ตี้แล้วนี่ก็ปี้สาลีได้เต้าใด ต่อไปได้เต้าใดเนาะ แล้วสิ้นเดือนมาเฮาก็จะรวมคะแนนเจ้า เป๋นคะแนนของเดือนกันยาไปนะเจ้า ต่อไปก็เป๋นเดือนของตุลาเหียเนาะ คุณผู้ฟังจะได้มีก๋ำลังใจ๋ว่าต่อไปเฮาก็บ่ได้ เข้ามาบ่ได้เนาะ เฮาจะได้มีก๋านทำบุญกั๋นตวย อย่างน้อยตี้สุดเนี่ย คุณผู้ฟังมาฮ่วมรายก๋านนี้แล้ว ก็มีโอกาสได้ทำบุญกับเฮานะเจ้า ถ้ามาได้ก็จะเอาซองนั้นหื้อคุณผู้ฟังนะเจ้า ไปปักต้นผ้าป่านะเจ้าเนาะ แต่ถ้าคุณผู้ฟังมาบ่ได้ก็โทรมาบอกน้องไหมนะเจ้า เฮาก็จะเอาไปอ่านปู๊นนะเจ้า สถานีปู๊นละ หมดกั๋นได้เต้าใดนะ ครับผม แต่ละท่านแต่ละคนเนาะ เณรเนาะ ครับ คะแนนสะสมนี่บ่ใจ้ธรรมดาเนาะ โอ้ บ่ใจ้ธรรมดา เดือนธันวาก่อน ธันวาไป กันยา จะไปกึ๊ดว่าเป๋นสตางค์เล็กๆ น้อยๆ นะ หอมไปเต้าน้อยเต้าน้อยก็ได้นักเหมือนกั๋นเนาะ นี่ก็เลยเพิ่งบรรจบให้ครบบาทเดียวเนาะ เจ้า บ่ใจ้ว่าไปตลาด ไปตลาด ซื้อ อัน ซื้ออะหยังฟาดตึงเกลี้ยงนะ มีสลึงเพิ่งบรรจบให้ครบบาท ไปตลาด เอาไปฟาดขนมเสียข้าวเกลี้ยง เออ อันผม มันมีนะ มี ละอ่อนน่ะ เออ ต๋อนเป๋นละอ่อนน่ะมันเขียนมีตลอด ใช่ค่ะ มี อันนี้บัด เจ้า ต่อไป วันนี้วันเสาร์ จะมีพุทธประวัติถามนะเจ้า ท่านสมัครถาม วิชาพุทธประวัติ ธรรมศึกษาชั้นตรี ถามว่า พระเจ้าสุทโธทนะทรงครองราชสมบัติสืบต่อจากพระองค์ใด พระเจ้าสุทโธทนะทรงครองราชสมบัติสืบต่อจากกษัตริย์พระองค์ใด ก โอกกราช ข ชยเสนะ ค อัญชนะ ง เสหนุ เจ้า ถ้าน้องไหมตอบนี้ได้ทันทีเจ้า มาเลยเจ้า 053120525 เจ้า 053226058 อ่ะ ตางปู๊นดังก่อนเจ้า ครับผม ข ไก่ ง งูครับ เจ้า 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 พี่พรตอบ ง งูเจ้า สิงหานุเหรอ เจ้า ง งูเจ้า เจ้า เจ้า มาเลย เอาละ ตางปู๊นดังก่อนมา เจ้า ตอบเลยเจ้า เจ้าน้องไหม เจ้า ตอบ ง งูนะเจ้า สาลีต้นเปา เจ้า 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 แล้วก็ ง งูเน่อ เจ้า แม่บุญ เจ้า เจ้า งองูนะเจ้า แม่อาทิตย์เจ้า เจ้า เอาละ เฉลยเจ้า มาแถมนึ่ง สวัสดีครับ เจ้า โตยเปิ้นครับ โตยเปิ้น ครับ งองูครับ อันนี้นะ เข้าใจ๋โวยๆ เน่อ มันกดบ่ตันเปิ้นน่ะ เอาคาไว้ห่าก้า ตั๋วเลขมันจะค้างไว้หั้นเนาะ ตั๋วเลขมันจะค้างหั้นเนาะ เมมเล่าบอยก็น้อยโลก่อนเนาะ ผู้ช่วย ผมมาจ้างอ่ะ บ่จ้าง บ่จ้าง ไอ้นึก มันตึงคา ตั๋วเลขมันตึงค้างไว้หั้นเนาะ ไอ้นึกกดวางแล้วก็กดส่งมาเลย ผมบ่เกยสักเตื้อเลย มากด 10 ตั๋วมันได้ไม่ได้ บ่ตันเปิ้นน่ะ ตันเปิ้นน่ะ ตันได้กิ๋น ครับ เจ้า ขอตอบงองูนะครับ ตั๋วเปิ้นนะครับ เจ้า ครับ เฉลยเนาะ พระเจ้าสุทโธทนะทรงครองราชสมบัติสืบต่อจากกษัตริย์ คือพระสีหนุ งองูเนี่ยเจ้า งองู พี่พรได้ 2 คะแนน พี่สาลีได้ 1 แม่บุญได้เกิ่ง แม่บุญได้หลายเกิ่งแล้วนะ โอ้ หลายเกิ่งแล้วนะ แม่บุญ หลายเกิ่งแล้วนะเนี่ย ตั้งเพลงแล้วนะ เกิ่ง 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 โอ้โห หลายเกิ่งแล้วนะ หลายเกิ่งแล้วนะ แม่บุญเนี่ย เออ ใช่ธรรมดานะ เกิ่งเนี่ย แม่บุญก็จดไว้ตวยเกิ่งเนี่ยนะ เอานี่ปี้พรนำแล้วเน่อ นำอันนี้นะ นำธรรมะเนี่ยนะ ข้อต่อไปเจ้า บ่เสียเวลา การทำนาค้าขายเป็นหน้าที่ของวรรณะใด ก กษัตริย์ ข พราหมณ์ ค แพศย์ ง ศูทร การทำไร่ทำนาค้าขายเป็นหน้าที่ของวรรณะใด ก กษัตริย์ ข พราหมณ์ ค แพศย์ ง ศูทร คุณผู้ฟังตอบได้ก็เจ้ามาแล้ว เจ้ามาแล้ว เจ้า น้องเอ๋ย เจ้า ควายเจ้า วรรณะแพศย์เจ้า วรรณะแพศย์เนาะ เจ้า เจ้า เอาละ ไปเอาคาบตางใดก่อน เอาตางนี้ก่อนมา เจ้า เจ้าน้องไหม เจ้า ควายนะเจ้า สาลี ควายเจ้า วรรณะแพศย์เจ้า สาลีตอบว่า คอควายนะเจ้า เจ้า อ๋อ เจ้า แม่จันทิพย์ คอควาย อ๋อ เจ้า เจ้า ที่คอควาย คอควายเหมือนกั๋นนะเจ้า มาจะฟังจากโทรศัพท์นะเจ้า เจ้า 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 ถ้าตังปู๊นดังนะ หมายถึงจะบอกว่าตังปู๊นนะเจ้า เออ ตังเพดังนะ หมายจะฮับทันทีเนอะ มีคนตอบถูกแล้วเนาะ สมัคร เจ้า เออ โอเค เฉลย การทำนาค้าขายเป็นหน้าที่ของวรรณะแพศย์ ข้อคอควาย ปี้พร ปี้สาลี แม่จันทิพย์ สามท่าน เจ้า ปี้สาว ปี้พรได้สอง ปี้อารีได้นึ่ง แม่จันติ๊บได้เกิ่ง เจ้า ข้อต่อไป ในวันรุ่งขึ้น ขณะที่พระผู้มีพระภาคเจ้าประทับอยู่โคนต้นไม้ราชายตนะ พาณิชย์ทั้งสอง ชื่อว่าตปุสสะ ลัพภิกะ ตปุสสะ และลัพภิกะ พัลลิกะกา พัลลิกะ ตปุสสะ และพัลลิกะ สองพี่น้องอะ สองพี่น้องได้เดินทางจากอุกะกะระชนบทเข้าไปค้าขายในเมือง ด้วยขบวนเกวียน 500 เล่ม เทวดาผู้เคยเป็นญาติในชาติก่อนก็บอกข่าวว่า พระผู้มีพระภาคเจ้าเพิ่งตรัสรู้ ขณะนี้ประทับอยู่โคนไม้ราชายตนะ ทั้งสองไปถวายอาหารบิณฑบาตเถิด ถ้าได้บูชาพระพุทธองค์ และครั้งตรัสรู้จะได้เป็นประโยชน์และเกิดความสุขแก่ทั้งสองตลอดกาล ถามว่า คำถาม ฟังคำถามด้วย อุบาสกคู่แรกในพระพุทธศาสนา มีชื่อว่าอย่างไร ถามว่า อุบาสกคู่แรกในพระพุทธศาสนา มีสองท่านชื่อว่าอะไร เจ้า ตอบหื้อชัดเจนเจ้า ถ้าตอบบ่ชัดเจน น้องไหมเพิ่มคะแนนเนอะ ว่าใหม่เจ้า ตอบสองพี่น้อง เจ้า เจ้า ขอวางสายก่อนเนาะ มาเลยเจ้า ต้องฟังคำถามก่อนแล้วค่อยโทรนะเจ้า มาเลยเจ้า ตี้น้องไหมย้ำตะกี้อะ จื้อหยัง คุณผู้ฟังฟังตันอยู่ ตี้ไปเจอพระพุทธเจ้ากลางทางนะเจ้า ตี้เปิ้นได้เกศาของพระพุทธเจ้ามา พี่พรตอบได้เลยเจ้า ตอบได้เลย มีจื้อว่าหยัง ตะกี้น้องไหมย้ำอยู่เจ้า ถ้าได้ก็จะได้เฉลยเนาะ มาแล้วเจ้า เจ้า ครับ คัสสะ คัสเสะ มาครับ ฮะ คัสสะ คัสสะ ใจ้ ครับ เจ้า ใจ้เจ้า ตอบมาเลย เจ้า บ่เป๋นหยัง คัสสะ ครับ คัสสะ ใจ้เนาะ เจ้า ตะกี้น้องไหมบอกจื้อไปแล้วเนอะ ท่านสมัครอ่านไปแล้วเนาะ เจ้า สามรอบ อาจจะจำไม่ได้ก็ได้เนาะ เจ้า คุณผู้ฟัง ถ้าบ่ได้ก็ขอเฉลยข้อนี้เนาะ ตะพุสสะ ภัลลิกา สองพี่น้องนะเจ้า พาณิชย์สองคนชื่อตะปุสสะ และ พัลลิกะ พัลลิกะเนาะ เจ้า ข้อต่อไปเลยเนาะ บ่หื้อเสียเวลาเจ้า สัตตุคือข้าวคั่วผง ขนมผง ขนมแห้งที่ไม่บูด เช่น ขนมที่เรียกว่าขนมจันทน์อบ และขนมปัง สัตตุผง สัตตุก้อน คือข้าวตู เสบียงเดินทาง สองพี่น้อง คือ ตาปุสสะรัพพิกะ ถวายแด่พระพุทธเจ้า ขณะประทับอยู่ใต้ต้นราชายตนะ สัตตุผง ถามว่า สัตตุผงคืออะไร สัตตุผงคืออะไรเนาะ ตี้ได้บอกไปตะกี้ อันนี้บ่มี มีมาแล้วเจ้าเนาะ เจ้า เจ้า น้องไหม สัตตุผงคือขนม ขนมเนาะ เจ้า ขนมเนาะ เจ้า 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 เอา เป๋นขนมนะเจ้า เจ้า เป๋นขนมเนาะแม่ เจ้า ครับผม ใจ้ลูกอมเนาะ ลูกอมบ่ใจ้เนาะ เป๋นลูกอมก็ได้ ครับ มันเป๋นกลมๆ อะ เอาลูกอมดีกว่า ครับ ก็มันมีไม้อะ ครับ จะในรูปก็เป๋นกลมๆ เนาะ คุก มีแถมก่อ ตี้จะตอบข้อนี้เจ้า มีคนถูกหรือยัง หรือว่ายัง ถูกเกิ่งนึ่งเนาะ ถูกเกิ่งเดียว เฉลยเนาะ เกิ่งเดียวเนาะ เจ้า ท่านสมัครถามว่าใดจ้ะ สัตตุมีความหมายว่าอย่างไร เฉลย สัตตุคือข้าวคั่วผง นมผง ขนมผง ขนมแห้งไม่บูด ข้าวคั่ว ข้าวคั่วผง ขนมผง นมผง ขนม ขนมผง ขนมผงนะเจ้า ข้าวคั่วผง แต่นั้นในเสถียรวรรณปก ราชบัณฑิตก็กล่าวไว้ว่า สัตตุผง บาลีเรียกว่ามันทะ คือข้าวตากที่ตำละเอียด สัตตุก้อน บาลีเรียกว่ามัธุบิณฑิกะ ข้าวตากที่ผสมน้ำผึ้งแล้วปั้นเป็นก้อน ๆ เจ้า แล้วจะหื้อแม่จันติ๊บกับอันแม่บุญจะได้ถูก ตอบถูกเกิ่งคะแนน แบ่งคนละเกิ่งก็แล้วกั๋น นอกนั้นก็บ่ได้ตอบมาเนาะ วิธีทำก็เคี่ยวน้ำตาลและมะพร้าวจนเหนียว นำข้าวตอกข้าวเหนียวมาคลุก ปั้นเป็นก้อนกลมๆ ข้าวตูก้อน แล้วนำมาคลุกกับข้าวตอกที่ถูกตำจนเป็นผง ข้าวตูผง เก็บไว้กินได้นาน ข้อต่อไป ข้อต่อไปเจ้า ผู้ใดนำผ้ากาสาวพัสตร์เข้าไปถวายแก่สิทธัตถราชกุมาร ก ฆติกาพรหม ข ท้าวมหาพรหม ค พระบิดา ง นายสันนะ ผู้ใดนำผ้ากาสาวพัสตร์เข้าไปถวายแก่สิทธัตถราชกุมาร เจ้า ฮะ ท้าวมหาพรหมเจ้า อ่ะ ท้าวมหาพรหม เจ้า เจ้า ตอบมาเลย หมายว่ายังบ่ค่อยถูก 100% เจ้า ไม่เอา ท้าวมหาพรหมเจ้า น้องไหม เจ้า จะมีท้าวมหาพรหม รัตติกาลพรหม ครับ เจ้า เอารัตติกาลพรหมดีกว่า เจ้า ครับ เจ้า ใหญ่ ใหญ่ มา เจ้า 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 ไอ้หนุ่ยตอบรัตติกาลพรหม เจ้า อ่ะ เออ เกินคะแนนนะ ไอ้หนุ่ยก็ได้เกิน ก็คือหื้อหนึ่ง สอง สาม พอแล้ว โอ้ สี่ ห้า หก นะ สี่ ห้า หก มันนักล้ำไป เฮามีตังค์จ่ายเจ้า เจ้า เจ้า ฟังคำถาม ตะวัน เอาท้าวรัตติกาลพรหมเน่อ นั่น เจ้า เจ้า ถึงว่าต้องฟังคำถามหื้อจบนะ เจ้า ว่า ฮัลโหล หนึ่ง สอง ขออภัยค่ะ เออ อย่างนั้น ไม่ใช่ เออ เนาะ เดี๋ยวเขาจะเจริญพรนี่นะ เนาะ มีคนตอบถูกหรือยัง ตุ๊ลุงนวล โอ้ย ตุ๊ลุงนวลบ่ตอบ ไปหาตวยเปิ้นพ่อง หนุ่มเจเจ เป็นกรรมการ ตอบได้เด้อ ตอบไปได้ เออ ถ้าตุ๊ลุงตอบเดี๋ยวเปิ้นจะว่า เออ ตุ๊ลุง เออ ผู้ฮู้ บ่ได้ ต้องคิดไว้ โอ้โห เป็นกรรมการอยู่ เออ กรรมการไม่มีสิทธิ์ เอาละ คราวนี้ใผตอบถูกพ่อง อ้าว อ้าว สมาร์ทมีคนตอบถูกก่อ คติกาพรหม นะไหม เออ ไม่ใช่ ไอ้หนุ่ยก่ะ ก็ ไอ้หนุ่ย เอาเท่าตี้จ๋ำได้อะ ไอ้หนุ่ย ตอบถูก ลุงหนุ่ยก่ะ มีใผแหมเนาะ ไอ้หนุ่ยแล้วก็แม่ปุน แล้วก็ปี้พร ปี้พรตอบมาคราวแรกก็คือท้าวมหาพรหม ต้องหมายถึงว่ามันบ่ถูกนะ เจ้า ทรงตัดโมลีถือเพศบรรพชา ณ ฝั่งน้ำอโนมาคติกาพรหมถวาย เจ้า อัฐบริขารเนาะ ผ้า เจ้า สบง ผ้าจีวร ผ้าอังสะ สายประคต ผ้าสังฆาเนาะ มีบาตรตวยเนาะ มันคนละคนกับอัน ขอหื้อไปหยังก็ไปเทศน์ คนละคนกั๋นเน่อปี้พร แล้วหั้นกลับไปไหนต่อนะไหม หั้นถวายอัฐบริขารแล้วหั้นขี่ม้าไปต่อหรือว่าขี่เรือไป ขี่ม้าไปหยัง เปิ้นก็อยู่หั้นก่อนกะ ฮะ ถวายเสร็จอะ หรือว่าตวยเจ้าซายไป ม้าเปิ้นก็ต๋ายหั้นจ้ะ ม้าอกแตกต๋ายอะ นั่น แตกต๋าย ม้าชนะ พวกใก้จะเถิงประตู๋วัง เอา เปิ้นเป๋นหยังม้า ปิ๊กมาแล้ว ปิ๊กมา แต่ว่า นายชนะก็ปิ๊กไปในวัง ปิ๊กไปในวัง แต่ม้าต๋ายในระหว่างตาง ม้าเป๋นหยังอกแตก อกแตกต๋าย เปิ้นเป๋นหยังนะไหม โอ้ มันก็เติงหานะกะ กู้ม้ากู้บารมีเปิ้นน่ะ โอ้ โอ้โห เปิ้นเติงหาเจ้าซายเนาะ เจ้า เจ้า ข้อนี้ พอแล้วก้า หมดแล้วเจ้า เดี๋ยวก่อน พอสมควร ข้อนี้ไอ้หนุ่ยเนาะ ได้ 2 คะแนนเนาะ ก็ติดต๋ามมา คือแม่บุญก่อ เห็น แม่บุญ แม่บุญเนาะ แม่บุญ ปี้พรได้เกิ่งเน่อ แม่บุญจดปี้พรเน่อ ปี้พรได้เกิ่ง ปี้พรมาโวยล้ำไป หยอกเท้าวันมหาพรหมอะ นั่นเปิ้น พรหมา จะ โลกาธิปติ ปติ อิจจายา เนาะ แม่นว่าแม่นเน้น ฮะ ท้าวมหาพรหมอะ เปิ้นอาราธนา พรหมา จะ โลกาธิปติ ปติ น่ะ ไม่ใช่เป๋นสุมา แต่ตี้เปิ้นว่า เอ้า คำบดี ได้ยินก่อ ได้ยิน ทำในเกาลัดได้ 10 คะแนน อะไรก็หลวงตาว่าอีกเหรอ สามเณรเอาเล่าได้ 10 คะแนน อ๋อ ไม่มีสิทธิ์ได้คะแนน ไอ้หนุ่ยแต่งได้ 2 คะแนนเน่อ อันนี้นะ พอดีอันปี้พรพลาดไปอย่างใด เอากั๋วเขาตวยปี้พรโลดๆ เจ้า ปี้พรได้ 1 เออ ใจ้ แม่บุญก็ได้ 1 เนาะ บุญได้ 1 ปี้พรก็เลยได้เกิ่งเจ้า แม่บุญจดปี้พรเต๊อะเน่อ ปี้พรไปจดไอ้หนุ่ยตวย แม่บุญตวย เอาละเจ้า ต่อจากนี้ไปเป๋นช่วงของก๋านเล่านิทานของสามเณรเอาลักษณ์ปัญโญ นามจากวัดสันเหมือง ตำบลเวียงหนองล่อง อำเภอเวียงหนองล่อง จังหวัดลำพูนเจ้า นิมนต์เจ้า มาแล้วเน่อ มาเถิงช่วงก๋านเล่านิทานในวันนี้ ญาติโยมได้ฟังปัญหา บ่ว่าจะเป๋นปัญหาเพลง ปัญหาธรรมเนี่ย สมกับรายก๋านตี้ว่าธรรมะคลายเครียด วันนี้จะเล่านิทานเรื่องอะหยังครับ เดี๋ยวก่อนเน่อ เจ๊ เดี๋ยวจะเล่าหื้อฟัง ศรัทธาญาติโยมก็เอาได้ฟังกั๋น หรือว่าได้โหวตคะแนนกั๋นต่างๆ นานา ปู่อ้ายโหวมาว่ะ บ่มา บ่มา หลับแล้ว อาตมาก็ได้มาจ้วยลุ้น ได้มาจ้วยจ๋ำในเรื่องของคะแนนต่างๆ เนาะ ก็เป๋นกรรมก๋านตวย ขอบคุณหลวงตาสิทธิ์เน่อ ว่าได้ 10 ผมไม่มีสิทธิ์นะหลวงตา ผมไม่มีสิทธิ์ จบ ป.4 ไม่มีเส้น 100% ราษฎรเต็มบ้านนะหลวงตาเน่อ วันนี้จะเอานิทานปื๊นบ้านปื๊นเมือง วันพูกค่อยเอานิทานธรรมเนาะ วันพูกค่อยเอานิทานธรรม วันนี้เฮาเอานิทานปื๊นบ้านปื๊นเมือง วันนี้อาตมาภาพจะเอาประวัติของนกฮูกต้นมาเล่าหื้อศรัทธาญาติโยมได้ฟัง ประวัตินกฮูกต้น บางตี้เปิ้นก็ฮ้องว่านกฮูกต้นนะ ถ้าเอาไปต๋ามในป่า คราวแล้วนี่ไปวัดอะหยัง ตางเนี้ย ตางแม่ริมนี่นะ วัดพระบาทสี่ฮอย บอกอาตมาก็ไปได้ยินเสียงนกฮูกต้นนี่แหละ แล้วก็ศรัทธาญาติโยมตี้เปิ้นเกยฟังก็มี ตี้เปิ้นบ่ได้ฟังก็มีเนาะ ประวัติของนกฮูกต้น นี่หยังมันเถิงฮ้องว่าฮูกต้น ฮูกต้น มันมีความเป๋นมาเป๋นไปจาใด เอาละ เปื้อบ่หื้อเป๋นก๋านเสียเวล่ำเวลา เปื้อว่าเวล่ำเวลาต๋อนนี้มันก็ดึกพอสมควรเนาะ อาตมาก็จะถือโอกาสเล่าเถิงประวัตินกฮูกต้น หื้อศรัทธาญาติโยมได้ฟังกั๋น นกฮูกต้นนี่บ่ฮู้ว่าภาษาภาคก๋างเปิ้นจะฮ้องว่านกอะหยังบ่ฮู้เน่อ แต่บ้านเฮาฮ้องว่านกฮูกต้น มันอยู่ในแพะในป่าปุ้น เมินมาละ ศรัทธาญาติโยม เมินมาละ สังขยาบ่ได้ ยังมีป้อลุงคนนึ่ง อันนี้อาตมาเอาจาก อาตมาก็จ๋ำมาจากย่าบุญเนาะ จ๋ำมาจากย่าบุญ ลุงสิงห์พงษ์ สิงห์โพไส เปิ้นเล่าเอาไว้ในสถานีวิทยุ ปปท 2 เมื่อประมาณ 30 กว่าปี๋ตี้แล้วมา อาตมาก็เอามาเล่าสืบต่อเนาะ สืบทอดเจตนารมณ์ของย่าบุญเน่อ ย่าบุญเน่อ ขออุทิศบุญหื้อกับย่าบุญ ในครั้งนี้ เมินมาละ ยังมีป้อลุงคนนึ่งจื้อว่าป้อลุงเมา ป้อลุงเมานี่มีลูกบ่าวคนนึ่งจื้อว่าคำอ้าย หรือจาวบ้านเหล่านั้นเขาก็ น่ากลัว เอาล่ะ จะไปหอน บ่ใจ้เรื่องใจ้แล้ว เมื่อค่ำเมื่อคืนนะ อยู่คนเดียวนะนี่นะ เดี๋ยวก่อน ขออนุญาตล็อกก่อนประตู๋กำเดียว มันชักบ่ชอบมาพากลละ อ่ะ ล็อกก่อน ล็อกประตู๋เป๋นตี้เรียบร้อยละ เจ๊ๆ เนาะ เจ๊ๆ มันน่าจะน่ากลัวนะ มันเข้ามา มีไหนอะล่ะ เนี่ย เมินมาละ ยังมีป้อลุงคนนึ่งจื้อป้อลุงเมา มีลูกบ่าวคนนึ่งจื้อว่าคำอ้าย หรือว่าเขาฮ้องกั๋นว่า บ่าอ้ายผู้ใหญ่ นี่อย่างอื่นนี่มันฮู้หมดอะ บ่าคำอ้ายนี่นะ อย่างอื่นนี่ฮู้หมด แต่ว่ามีอย่างเดียวคือนับตั๋วเลขบ่ได้ เออ นับตั๋วเลขบ่ได้จาใด เอาไปถามว่า อ้าย สมมุติเนาะ ไปจี๊บ่าป๊าวเนี่ย อ้าย บ่าป๊าวนี่มีกี่หน่วย บอกกับอ้ายด้วย แต่ว่ามันมีกู้หน่วย กู้หน่วย ของนี้ราคากี่บาทนี่อ้าย เออ กู้บาท กู้บาท นี่เป๋นต้น เพราะว่ามันจะนับเลขอะหยังบ่ได้เลย แต่ว่าด้านสติปัญญาของมันเลิศเหมือนกั๋นนะ มันจ๋ำได้หมด แต่ว่ามันมีอย่างเดียวคือนับเลขบ่ได้ ทำหื้อลุงเมานี่ก็ ผู้เป๋นป้อนี่นะ ก็หนักอกหนักใจ๋ ว่า เอ๊ะ จะเยียะจาใด จะหื้อบ่าอ้ายมันจ๋ำได้อย่างเปิ้น จะหื้อมันเป๋นคนดีอย่างเปิ้น เอาไปเฮียนหนังสือ บวกก็บ่ได้ ลบก็บ่ได้ เวลาเปิ้นไปถาม มันก็บอกกู้อัน กู้อัน หรือว่ากู้อย่าง กู้อย่าง มีอยู่วันนึ่งลุงเมานี่ก็ลองตายบ่าอ้ายผ่อ บอกว่า อ้าย ลองนับปอกกล้วยเนี่ย มันมีกี่หน่วย มันมีกี่หวี มันก็กู้หวี กู้หวีนะกับป้อ เนี่ย แล้วเมื่อใดมึงจะนับเลขได้เหมือนเปิ้น เออ ป้อมึงนี่ตุ๊กใจ๋บ่เฮ้ย มีลูกก็บ่เหมือนคนอื่น มีอยู่วันนึ่งก็ได้บอกหื้อกับบ่าคำอ้าย ซึ่งเป๋นลูกบ่าวว่า อ้ายเฮ้ย ครับป้อ วันนี้นะ ป้อจะไปฟันไม้ในป่า เพื่อจะเอามาแป๋งบ้านแป๋งจอง ป้อจะหื้อมึงเป๋นคนไปนับไม้นะ มึงจะไปได้ก่อ ได้ก่ะครับป้อ แล้วมึงจะนับได้ก่ะ โอ้ เจื้อผมก่ะป้อ อ่ะ ก่อนตี้มึงจะไปนับไม้เนี่ย ป้อถามก่อน เสาบ้านเฮาเนี่ยมีกี่ต้น มีกู้ต้น กู้ต้นป้อ นั่น เอาแล้ว ขนาดว่าอยู่นับเสาบ้านบ่าเดี่ยวนี้ยังนับบ่ได้ แล้วมึงจะไปนับไม้เนี่ยจะได้ก่อ เออนะ ป้อเจื้อฝีมือก่ะ อ่ะ ถ้ามึงแน่ใจ๋นะ ถ้ามึงแน่ใจ๋นะ เดี๋ยวป้อก็จะไปฟันหื้อมึงเป๋นคนนับ นับได้แล้วป้อจะเอาล้อไปใส่ นี่เหรอ เอาห่อข้าวไปตวย ห่อข้าวไปตวยเรียบร้อยนะ ไปตวยเรียบร้อยเน่อ แล้วบ่าคำอ้ายนี่ก็ได้เอาใส่กระติกไป เอาห่อข้าวไป ก็สองป้อลูกนี่ก็เดินตางเข้าแพะเข้าป่า เพื่อจะไปฟันไม้ เสร็จเรียบร้อยแล้วก็ ลุงเมานี่ก็บอกว่า เออ อ้ายเฮ้ย ป้อจะฟันไม้นะ หื้อมึงหนีไก๋ๆ เน่อ อย่าไปมาอยู่ใก้ตี้นี่เน่อ โอ้ เดี๋ยว เดี๋ยว เดี๋ยวป้อ เดี๋ยวครับป้อ ป้อคือที่รักของผม ถ้าป้อบ่หื้อผมอยู่ตี้นี่ ป้อขึ้นต้นไม้อะ เกิดป้อตกลงมาลอ แล้วใผจะฮับป้อไว้ เออ นั่นนะ กูจะขึ้นต้นไม้ปากบ่ดีบ่าอันนี้ เออ ทีนี้ก็ลุงเมาก็ขึ้นฟันไม้ ก่ำลังจะฟันไม้ บ่าอ้ายทราบกำมา ป้อ ป้อ ถ้าเกิดว่าอี่ป้อนะ ก่ำลังฟันไม้ เกิดเผิ้งมาเดียดอี่ป้อเนาะ อี่ป้อจะเยียะใด โอ้ กูนี่เลิกงามยามบ่ดีเหียแล้วบ่เฮ้ย ปากมันบ่ดีเหียแล้ว ก็เลยลงมาเนี่ย ลงมา มานั่งสูบบุหรี่อมเมี่ยงเนี่ยกำ นั่งสูบบุหรี่อมเมี่ยงเนี่ยกำ เสร็จแล้วก็ขึ้นฟันไม้ วันนั้นจะเป๋นอะหยังบ่ฮู้อะ ลุงเมานี่ฟันไม้ลงติ๊กๆ อะ บ่ฮู้ว่ากี่ต้นนะ ฟันลง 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 โอ้ มันจะฟันได้ขนาดนั้นวะฮะ เนาะ ว่าในนิทานเปิ้นเล่าไว้ ว่าลุงเมานี่ฟันไม้ลงติ๊กๆ บ่ฮู้สักกี่ต้นละ จ๋นปอเถิงคาบข้าวตอน เมื่อกิ๋นข้าวตอนอิ่มแล้ว สูบบุหรี่อมเมี่ยงละกำ นอนละกำ ผีปากปิดปิดปิด เสร็จเรียบร้อยแล้วครับ อ้ายเฮ้ย อ้าย ครับป้อ เอา อี่ป้อฟันไม้ไปวันนี้นะ บ่ฮู้มันได้กี่ต้นเน่อ อ่ะ บ่ฮู้ว่าได้กี่ต้น มึงลองนับก่อเหรอ มึงลองนับไปเหรอ อย่า นี่นะ ป้อจะบอกนี่นะ นับเรียงนี่ หนึ่ง สอง สาม สี่ อย่านับเรียงต้นไปอีก อ่ะ ลองนับมาเหรอ บ่าอ้ายก็ทำต๋าม นับได้ หนึ่ง สอง สาม มันได้กู้ต้นกู้ต้นป้อ เอ้ย กูนี่มีลูกก็บ่เต็มบาทบ่เต็มแทก ใจ๊ก๋านหยังก็บ่ได้ มึงยังบ่นับเรียงไปเนี่ย หนึ่ง สอง สาม สี่ ห้า เรียงไปอีก เอาใหม่ เออ วันนี้จะเอาหื้อมันเป๋นได้ละ อ้ายก็นับไป หนึ่ง สอง สาม ได้กู้ต้นกู้ต้นป้อ เออ เฮ้ย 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 ปี้ล้ำเหลืออ้ายเหย เจื้อกแขวนต้นไม้ แขวนคอต๋ายอะบะ กูมีลูกตึงคน นึกว่าจะเป๋นคนดี น่า เป๋นลูกตี้บ่เต็มบาทเต็มแทบ เป๋นลูกเซอะลูกเหง้า สูมาเต๊อะ เป๋นลูกเซอะลูกเหง้า เป๋นลูกตี้ฮู้บ้านฮู้เมืองหยังเนี่ย เอาปิ๊ดมา ปิ๊ดคือหยังป้อ ปิ๊ดก็คือดินสอนั่นนะ เอามาขีด วงไว้ หนึ่งต้น สองต้น อย่างอี้ เปื้อมึงจะสมองอ่องออ มึงจะดีพ่อง อ้ายก็ขีด ขีดไป มันได้กู้ต้นกู้ต้นนะกะป้อ มึงเป๋นลูกกูได้จาใดบ่าอ้าย โอ้ ถ้ากูฮู้ว่ามึงเกิดมาจะเป๋นอย่างอี้นะ กั๋วขี้เถ้ายัดปากจะตั้งแต่น้อย เดี๋ยวเต๊อะมึงเฮ้ย กูบ่เลี้ยงเถิงปานอี้เลย เออ ป้อ ป้อ ถ้าป้อเอาขี้เถ้ายัดปากผมนะ ผมต๋าย ป้อก็ต้องตี๋ป้อกับป้อ อ๋อ ฮู้เก่า ต๋ามฮู้ทั่วหัว เอาสวมบ่านอกอย่างมึง เอาอย่างอี้เน่อ กูจะเยียะจาใดดีฮะ มีลูกบ่เหมือนบ้านบ่เหมือนเมืองแต๊ เอาอย่างอี้ เอาค้อนไปไล่เคาะไม้แต่ละต้นเนี่ย เปื้อสมองอ่องออมึงจะได้พ่อง เอาไม้ เอาค้อนมาเคาะ เคาะปอ เปื้อมึงจะนับได้พ่อง มันก็เคาะไป เคาะไป ได้ละป้อ กำนี้นะ บ่พลาดแน่ เนี่ย ได้กู้ต้น ได้เต้าใด มันได้กู้ต้น กู้ต้นป้อ นะ กูว่าแล้ว กูว่าแล้ว เอ้ย มีลูกบ่เต็มบาทบ่เต็มแทบ เกิดมาเสียจ๊าดเกิด กูกิ๋นแหนง กิ๋นแหนงได้มีลูกอย่างอี้ล้ำเหลือ เออ ผีสางบ่าลางดง ผีแพะผีป่า ขอเต๊อะ ขอเต๊อะ สาธุ สาธุ ผีเข้าไม้เข้าตอกมาเอาบ่าอ้ายกำเน่อ ว่า เออ แจ้งมาเอาลูกเก่า โอ้ เกิดแต๊ว่ะ ศรัทธาญาติโยม บ่าก้องตี้เสียงลุงเมานี่ เกิดฝนตกฟ้าฮ้อง เกิดพายุลมหลวงขึ้นมาทันใดว่ะ เอาเรื่อง กำนั้นก็ต่างคนก็ต่างโล่นกั๋นเนาะ ต่างคนต่างโล่น โล่นไปเถิงบ้านก็พบว่าบ่าอ้ายนี่เกิดเป๋นไข้ป่า เกิดเป๋นไข้กะทันหัน โอ้ เกิดเป๋นไข้กะทันหัน ลุงเมานี่ก็พยายามจะเจ็บตั๋ว พยายามจะเอายาหยังหื้อกิ๋น แต่ว่าไข้ขึ้นสมองอย่างเร็ว ไข้ขึ้นสมองอย่างเร็ว ป้าอ้ายก็เพ้อไป โปก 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 กู้ต้น โปก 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 กู้ต้น แล้วก็ต๋ายในเวลาต่อมา เมื่อป้าอ้ายต๋ายก็เอาจิตตะดวงวิญญาณนั้นไปเกิดเป๋นนก อยู่ไหนก็ฮ้องกู้ต้น กู้ต้น โปก โปก กู้ต้น โปก โปก กู้ต้น ตั้งแต่นั้นเป๋นต้นมา เปิ้นก็เลยฮ้องนกชนิดนี้ว่านกกู้ต้น หรือว่านกกู้ต้น ตั้งแต่บัดนั้นเป๋นต้นมาเน่อ ศรัทธาญาติโยม เรื่องนี้จะแต๊บ่แต๊บ่ฮู้เน่อ ลุงสิริพงษ์ ศรีโกไสย หรือว่าย่าบุญเปิ้นเล่าไว้ อาตมา เรื่องจะแต๊บ่แต๊นี่อาตมาก็บ่ฮู้อะ นิทานเรื่องนี้เปิ้นก็บอกว่า สติปัญญาของคนเฮา ความฮู้เต้าใดก็คือเต้าอั้น บ่ดีไปฝืน อย่างป้อแม่ก็อยากจะหื้อลูกเป๋นคนดี อยากจะหื้อลูกเก่ง อยาก แต่ในเมื่อมันบ่เก่งแล้ว เฮาจะเยียะจะใด มันก็ต๋าม ก็ถือว่ากำโบราณเปิ้นว่าจะใด ไม้ก๋อก็ใจ๊ได้ป้อง ไม้นึ่งก๋อใจ๊ได้นึ่งป้อง ลูกตับลูกต๊องใจ๊ได้นึ่งคน พระน้อยอยู่วัดใจ๊ได้นึ่งหน หูหนาต๋ามนฮับใจ๊ตุ๊เจ้า เนี่ย ศรัทธาญาติโยม ความฮู้ของคนเฮามันบ่เหมือนกั๋น บางทีน้องฮู้เหลือปี้ บางทีปี้ฮู้เหลือน้อง เนี่ยมันก็แล้วแต่คุณนำกำแต่งขึ้นมา อันนี้เปิ้นเล่ามา อาตมาก็เล่าไป อันเน่อ ศรัทธาญาติโยมเน่อ แต่ละคนฮู้คนละอย่าง ฮู้บ่เหมือนกั๋น นั่นเนาะ นั่นเนาะ อย่างสามเณรลักษณ์เนี่ย เล่านิทานเก่ง เจเจ คุมเสียง อย่า มันไปกู้กั๋นได้เลย เปิ้นปันกิ๋นไผปันกิ๋นมันเนาะ ของอย่างอี้นะ เจ้า บางสิ่งบางอย่างเฮาก็บ่ได้ฮู้กู้อัน ตาอยู่แล้ว ฮะ ธรรมดาอยู่แล้ว ธรรมดา ธรรมดาอยู่แล้วเอง ธรรมเยอะ ธรรมดาอยู่แล้วอีก ธรรมดาอยู่แล้ว ก็หากั๋น ถ้าเฮาก็จ้างกะอู้ ถ้าเจเจบ่อยู่ ถ้าเจเจบ่อยู่ มันจั่งไมค์ดับพ่องนี่เนาะ ดับ ปึ๊กก็ไมค์ดับ ปึ๊กก็วิทยุดับเนี่ย จั่งแจ้งนะจ๊ะ เฮาก็บ่ฮู้ เฮาก็อู้ไปติ๊กๆ อะ เผื่อแล้วเผื่ออยาก เผื่อว่ามีหั้นเตื้อ มีหั้นเตื้อ เจเจก็บ่อยู่เนาะ ปรากฏว่า อาตมาก็อู้ไปติ๊กๆ อะ อู้ไป อู้ไป พอเปิดสาย เอ๊ะ วันนี้มันหยัง มันเป๋นหยัง เปิดสายหยังบ่มีคนโทร เป๋นว่ากำเดียว โชเฟอร์ประจ๋ำตั๋วขึ้นมาบอก วิทยุดับสมอแต่เจ๊า อ้าว เฮาก็ป่อยไก่ไปตั๋วเบ้อเร่อ ทั้งเล่นละคร ทั้งเล่านิทาน ไปนี้ เป๋นว่าสูญโยไปเลยครั้งนั้น เจ้า ถ้าครูจะให้ผมไปเที่ยวครัว เที่ยวครัว เหรอ บนจากดอยน้อยลงมา เจ้า เที่ยวครัว อันนี้ก็เอาวิทยุไปตวยก่ะ เที่ยวครัวจากในห้องส่งลงมานะ ไว้ในหอจานจ้ะ เดี๋ยวปล่อยเณรลักษณ์อยู่คนเดียว ดับอยู่เลยเนาะ แล้วเฮาก็อู้ไปติ๊กๆ กั๋นเนาะ เพราะว่าเฮาบ่ฮู้ว่าหยังเป๋นหยังนะ เฮาอู้ไปติ๊กๆ กั๋น เดี๋ยวพอเวลา ล่วงเลยไปครบ 2 ชั่วโมง แป๋ว่าสูญโยไปเลยครั้งนั้น โอ้ย ข้อยป่อยไก่ไปตั๋วบักใหญ่มื้อนี้ เจ้า เน้น นะ วันนั้น ว่าแล้วได้ค่าครูป่อยหน่อยฮะ ไม่รู้ ลืมไปละ มันหลายปีละ กึ๊ดใจ๋บ่ออกละ มันหลายปีละ ค่าครูขึ้นไปโดยน้อยป่ะฮะ ไม่รู้เนี่ย มันเมิน มันขึ้น ต่อไปนี้จะเป๋นช่วงหยังแหม ช่วงทำอาหารเนาะ อ๋อ ช่วงทำอาหารเนาะ ช่วงทำอาหารแล้วก็แม่บุญตะกี้ ถ้ามีสมุดมาตวยก็ดี คนตี้ได้เกิ่งคะแนนมีใผพ่องเจ้า อภิพรตวยเน่อเจ้า อ้าว ใผจะทำอาหารวันนี้ ใผจะแก๋งหยัง เออ ใผจะแก๋งหยังแม่ เน้น อ้าว ฮะ ข้างวัดนี่บ่ บ่โทรมาแต๊ๆ นาย ข้างก๋ำแปงวัดเนี่ย แต่คะแนนก่อนนะ เจ้า แม่เพลงอะ ตั้งแต่เพลงมาถึงธรรมะ พุทธประวัติ เพลงนี่มีแม่ได้เกิ่ง สองเกิ่ง สองเกิ่ง ยายพรน่ะ ยายพรน่ะ สองเกิ่ง ได้เกิ่งสองเกิ่ง แล้วก็ได้หนึ่ง ก็ได้ สุดท้ายได้สอง ได้หนึ่ง แม่บ่ต้องจดเจ้า หนึ่งมันจะอยู่ตี้ปี้พร อ๋อ เจ้า แม่จดไปหมดแล้ว แม่ต้องจดของตั๋วเก่าแหมตี้นึ่ง ถ้าเกิ่ง เกิ่ง เกิ่งนี่จดไว้ตวยกั๋นหมด ว่าถ้าเป๋นหนึ่ง เป๋นหนึ่งเป๋นสองนี่จะอยู่ตี้ปี้พรเน่อเจ้า เกิ่ง เกิ่งนี่จะอยู่ตี้แม่เน่อ เออ เกิ่ง เจ้า เกิ่ง อย่างเพลงนี่เป๋นเกิ่ง นี่ปี้พรมีสองเกิ่ง เจ้า เจ้า แล้วก็ไอ้หนุ่ยมีหนึ่ง สอง สาม สี่ ห้าเกิ่ง ห้าเกิ่ง สองคะแนนเกิ่งเนาะ เจ้า แล้วไอ้เอกก็ได้เกิ่ง ไอ้เอก เจ้า เดี๋ยวก่อนเน่อ ไอ้เอกมาฮู้สึกว่าจะมีเพลงมาก่อนสองคะแนนนะ อ๋อ อยู่ตี้ปี้พรก่ะ เออ สองคะแนนก่อนแล้วก็มีเกิ่ง อ๋อ อยู่ตี้ปี้พรเจ้า เจ้า นี่ เจ้า นี่เพลงจบไปแล้ว แม่ได้สองเกิ่งเน่อ เจ้า เจ้า สองเกิ่ง เต้าไอ้หนุ่ยอัน สองเกิ่ง ธรรมะปี้พรได้เกิ่ง เจ้า เกิ่ง แล้วก็แม่ได้สองเกิ่ง ธรรมะได้สองเกิ่ง เจ้า เจ้า สันติก็ได้สองเกิ่ง ให้สันตินะ คนตี้ได้อันดับสาม ตี้หนึ่งปี้พรเนาะ สองปี้อาลีเนาะ แล้วก็ตี้สามของแม่น่ะ เกิ่งน่ะ เกิ่งนั่นน่ะ เจ้า แล้วก็อันเนี้ยว่าสันติก็เกิ่งเนี่ย แม่สันติมาคนตี้สี่ก่อ ถ้ามาคนตี้สี่จะบ่ได้นะ หมายความว่า เออ เกิ่งหมดตี้หลงไปติด จะมีเกิ่งหมดก็คือมีเพลงวาสนาเจ้าลอยอะ ถ้าตอบถูกจื้อเพลงแล้วก็มีจื้อคนฮ้องบ่ถูก อ๋อ มันจะติดก็ได้เกิ่งเดียวอีก เจ้า เดียวเนาะ เจ้า อันนั้นนี่หื้อจื้อเพลงบ่ได้เนาะ ถ้าตอบถูก เจ้า แต่หันมานี่บ่ได้ละ เจ้า ดีละ นั่นน่ะ เจ้า เจ้า วันนี้จะทำกับข้าวหยัง ฮะ เจ้า ของขมนะ เดี๋ยวมาขี้เหล็ก อันมาเข้าไข่ แล้วก็ขี้เหล็ก เจ้า เจ้า อาจจะแก๋งเมืองนี่นะ แก๋งกะทินะ เจ้า เจ้า อาจจะแก๋งเมืองนี่แหละ กินย่าง กินน่ะ กินหมูก็ได้ เอามันย่าง มอกน้ำมันน้อยๆ น่ะ เจ้า อ๋อ เจ้า กินหมูมันย่าง ย่างหอม มอกน้ำมันน้อย จ่อ จ่อ พอละ แล้วก็มาซอย ซอย ซอย ซอยไว้ แล้วก็ขี้เหล็ก ขี้เหล็กก็ลวกแล้วเนาะ เจ้า ก็มูก มูก มูก เอามาต้มซ้ำกั๋น ลวกน้ำซ้ำซ้ำ โขลกเข้าไป เจ้า ลวกน้ำซ้ำซ้ำ แล้วก็มาตั้งกั๋นใหม่ ตั้งกั๋นใหม่ ต๋อนนี้เอาหมกแข้งมาตวย เอาหมกแข้งมานูด นูด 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 เอาต้มตวย เมื่อมันหายขม เออ ใส่นักลงไปก็บ่ขม สมมุติเนอะ เจ้า ใส่น้อยเดียว ใส่ เพื่อมันบ่ขมให้หน่อย ให้มัน เจ้า มันจะดำจ้ะ เจ้า เอามาหนุน หนุน โขลกใส่กั๋น แล้วก็ต้มตวยน่ะ ต้มกับขี้เหล็กน่ะ เจ้า ต้มอย่างว่า แล้วมันก็มาตำน้ำพริก ตำน้ำพริกแล้วใส่ข่า ใส่ตะไคร้ให้หน่อย ใส่ข่า ใส่ตะไคร้ หอม เทียม พริกนะ พริก มันก็มักพริกเหมือนกั๋นนะ แต่พริกเนาะ เอาไปใส่หน้าให้หน่อย เจ้า แล้วก็ใส่กะปิ ใส่หน้าให้หน่อย เจ้า ตำมันเดือดๆ เจ้า ตำ แล้วก็ตั้งหม้อแกง ยกหม้อแกงนั้น เปิ้นเนาะ เจ้า เจ้า เดี๋ยวเอาวางไว้ เจ้า ตั้งหม้อขา หม้อขา ใส่น้ำมันให้หน่อย เจ้า ใส่น้ำมันให้หน่อย แล้วก็เอาน้ำพริกข้าวคั่ว คั่วมันหอมเนี่ย หอมแล้วก็เอาพริกนี่นะ เอาไปข้าวคั่วไปให้น้ำพริกน่ะ คั่วไปน้ำพริกมันหอม แล้วก็ล้างโคก ล้างนะ โคกน้ำเข้าใส่ไหมฮะ ที่มะขามน่ะ กินเนี่ยนะ เจ้า เจ้า ยกลงไว้ ยกลงไว้ แล้วก็เอาหม้อแกงตั้งใหม่ ตั้งเดือดแล้วก็เอาน้ำพริกน่ะ กินน่ะ เข้าใส่ เจ้า ตั้งเดือด ปุ๊ก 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 ตำกินไป อย่างเนี้ยก็เติมเอา มักอะไรก็เติมเอา อย่างเค็มก็ นะ มักเค็มก็ใส่ เติมน้ำปลา เติมเกลือ เจ้า แล้วก็เสร็จแล้วก็ใบมะกรูดเนาะ ใบมะกรูดมาฉีก ฉีก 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 มาใส่ ให้มันหอม เจ้า นี่น่ะ ลำ สุกละ เจ้า กิ๋นข้าวนึ่งก็ได้ กิ๋นข้าวเจ๊าก็ได้เด้อ เจ้า ข้าวนึ่ง อันนี้แก๋งเมืองเนาะ เจ้า แก๋งเมืองมันใส่กะทิเจ้า เจ้า เอาไปใส่กะทิก็ได้ อันนั้น ทุกร้านก็กะทิมาใส่เลยก็ได้ เป๋นแก๋งกะทิ เจ้า แก๋งผักขี้เหล็ก แก๋งผักขี้เหล็กเจ้า เจ้า ใค่มันขมแล้วก็ใส่ข้าวต้มไปเลย หนูๆ เนี่ย ให้มันขม เจ้า เจ้า จ้ะ เดี๋ยวละเด้อ เดี๋ยวละเด้อ แก๋งผักขี้เหล็กเจ้า เจ้า ขอบคุณแม่บุญเน่อเจ้า เจ้า นะ พี่พรมาเลย เอาเป๋นว่าเปิ้นแก๋งผักขี้เหล็ก ใส่บ่ไข่ เออ ใส่ภาพยนตร์เน่อ แม่บุญ ภาพยนตร์เน่อ อะหยังภาพยนตร์ หนัง พี่พร มาเน่อ บ่ลัง อัน กึ๊ดว่าเฮาทำอาหารก็ลืมจะเอามาละ มาแล้วเนาะ เจ้า เจ้า ลุงเหมย เจ้า อันนี้รวมคะแนนอยู่ เจ้า รวมคะแนนของพี่สาวรีได้ 13 เนาะ วันนี้นะ เจ้า ก็มีเป๋นเกิงสักหน่อยอะ ของพี่สาวรีนะ โอ้โห เจ้า ของพี่พรได้ 1 ได้ 1 แล้วก็ธรรมะค่ะ ธรรมะ 2 2 ก็ได้ 8 เกิ่งนี่อยู่ตี้แม่บุญนะ เด็กจวนพ่อง จวนพ่องเกิ่งนี่นะ เกิ่งนี่อยู่ตี้แม่บุญเจ้า เกิ่งนี่นะ ตี้ได้เจ็ดเกิ่ง เจ็ดคะแนนเกิ่ง ตึงเรื่องแม่บุญนะ ถ้าเกิ่งของปี้ ปี้จะจดนี่ แต่ถ้าของคนอื่นปี้บ่ได้จดเน่อ เจ้า แม่น แม่น จ้ะ แล้วก็ของไอ้นึกได้สามเน่อ ไอ้นึกได้สามคะแนน เจ้า ไอ้เอกนี่ได้สอง เจ้า ได้ปูนแถมเกิ่งนึ่งนะเนาะ ได้สอง ตี้เกิ่งนี่อยู่ตี้แม่บุญเจ้า เจ้า อยู่ตี้แม่บุญเน่อ เจ้า ตี้สองคะแนน เจ้า แล้วของแม่บุญนี่ ปลายเพลงได้สอง เจ้า แล้วก็ธรรมะหนึ่ง เจ้า เจ้า แล้วเกิ่งตี้ว่าตี้แม่บุญปู้นเน่อ เจ้า ไอ้หนุ่ยได้สองเจ้า ไอ้หนุ่ย ไอ้จันทิพย์ได้หนึ่ง เจ้า อันนี้ตี้นี่นะ อันนี้พี่สาวรีนำ 13 รองลงมา รองลงมาพี่พรเนาะ เจ้า ได้เต้าใด 17 เกิ่งรวมกั๋นเนี่ย เอาไปตี้แม่บุญ มารวมกั๋นแล้วนะ ของปี้นะ บ่ เอาเพลงกับธรรมะ พุทธประวัติอะ เจ้า เกิ่งนี่มารวมนี่ละ จดเกิ่งนี่นะ ครับ มันบ่ต้องเอามารวมเจ้า อยู่ตี้แม่บุญ บ่ต้องรวม นั่นเพลงหนึ่ง บทหนึ่ง เนาะ สอง แล้วก็ของ อันนั้น ธรรมะสองกับสองกับ สี่ สี่ ห้า หก ได้หกคะแนนเจ้า หกคะแนน เจ้า หกคะแนนเนาะ เจ้า ของปี้ได้หก ของเฮนะ เจ้า ได้เอามารวมหมู่คนของเปิ้น หกคะแนน อื่นเนาะ เจ้า แต่ไอ้หนุ่ยได้สอง ไอ้นึกได้สามนะเจ้า โอ้โห นี่ไอ้นึกได้สาม เอกได้สอง เจ้า เนาะ ไอ้นึกได้สาม เจ้า ไอ้นึกมันเก่งเพลงนะเฮ้ย ไอ้นึกมาตายเพลงเหรอ เจ้า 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 นี่พี่พรได้หกเนาะ พี่สาวรียังนำอย่างเดิมเนาะ เจ้า วันนี้มีไก่อบเนาะ ไก่อบน้ำส้มคั้นนะเจ้า โอ้โห เจ้า เจ้า จะได้ ทำแล้วจ้ะ เตรียมไก่ตี้หนึ่งตั๋วนะเจ้า เตรียมไก่หนึ่งตั๋ว คลุก คลุกเท้าออก เหลือก้าหางกับโป๊กเนี่ยนะ หนึ่งตั๋ว ล้างหื้อสะอาดนะเจ้า พักไว้นะเจ้า วิธีทำ เอาส้มตี้เปิ้นบ่แวบนะ ตี้เปิ้นบ่เคลือบผิวเนี่ยนะเจ้า เจ้า ล้างหื้อสะอาดนะเจ้า เจ้า กั๋วเป๋นยาเนาะ เขาพ่นยานะ ล้างแช่เกลือหื้อสะอาด เรียบร้อยก็มาขูดเอาแต่ผิวมันนะ ผิวมันนะ เอาสักหนึ่งช้อนชาเนี่ยเจ้า เจ้า เอาใส่ครก ใส่ครกตำหื้อละเอียดเลยนะเจ้า แล้วก็ใส่กระเทียม พริกไทย รากผักชีนะเจ้า โขลกในก๋านหั้นนะเจ้า โขลกหื้อละเอียดเลย โขลกแล้วก็เอาพักไว้ก่อนนะเจ้า แล้วก็น้ำส้มเนี่ย คั้น คั้นได้น้ำมันครึ่งถ้วยตวงนะเจ้า คั้นหื้อได้น้ำครึ่งถ้วยตวง พักไว้ก่อนเน้อเจ้า เฮาเตรียมไก่แล้วนะ เตรียมไก่ เอาตี้เฮาโขลกไว้เนาะ เจ้า มีผิวส้ม ผิวส้มแล้วก็กระเทียม รากผักชี พริกไทยเนี่ย เอามาผสม ผสมกั๋นในถ้วยกะละมังอย่างน้อยเนาะ เจ้า ผสม เจ้า ผสมกับน้ำส้มคั้นเนาะ ผสม และใส่น้ำมันหอยนี่สัก 2 ช้อนโต๊ะ เจ้า เจ้า แล้วใส่เกลือ เจ้า ใส่เกลือนิด สัก 1 ช้อนชาเนาะ จะกะเค็มละ แล้วเอามาเติมรสดีเหียหน่อยนึ่ง ชูรสเหียหน่อยนึ่งนะเจ้า เคล้ากั๋นไป เอามาหมักไก่นะเจ้า เอาสับ สับ บ่ใจ้สับ เอาส้อมจิ้ม จิ้ม จิ้ม จิ้มต่อมไก่ นะเจ้า เจ้า แล้วก็เฮาเอาไปคลุกเคล้ากับอันเครื่องตี้เฮาผสมหั้นนะ เอามา เจ้า คลุกเคล้ากับไก่หื้อมันทั่ว หมักไว้ครึ่งวัน หรือว่าจะอย่างน้อยก็ 30 นาทีนะเจ้า หมักไว้ แล้วก็หมักได้ตี้แล้ว เฮามาเตรียมเข้าเตาอบเลยนะเจ้า ใส่หม้อแก้วเนาะ เจ้า ครอบหั้นนะ เตาอบหั้นนะ แล้วก็เฮาใส่ตะแกรงปื๊นเลยเจ้า เอาทั้งตั๋วเลยน้องไหม เจ้า อบทั้งตั๋วเนาะ อบทั้งตั๋ว ใจ๊ไฟ 180 องศา ใจ๊เวลา 30 นาทีก่อนนะเจ้า ครั้งแรกนะเจ้า ใจ๊เวลา 30 นาที อบไป เฮาจะหันเลยเนาะ ว่ามันจะเหลืองเท่าใดอะ 30 นาทีมันจะเหลืองพอดีเลยน้องไหม เจ้า ตังบนนะ ตังบนเห็นเหลืองพอดี แล้วกลับแหมกำเจ้า กลับเอาตังพลิกกับตังลุ่มมันขึ้นมาอบแหม ขึ้นมาอบแหม ประมาณ 30 นาทีเหมือนกั๋นเจ้า เจ้า อบ 30 นาที 30 นาที แล้วมันจะสุกพอดีเลยนะเจ้า น้ำมันจะอยู่หยดลงไปในโถแก้วนั่นแหละเจ้า เจ้า แล้วก็ทิ้งไว้หื้อมันเย็น ทิ้งเย็นแล้วก็เฮาก็เอามาสับเนาะ ใส่จานสับ สับ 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 สับหื้อ สับเป๋นชิ้นๆ เลยนะเจ้า สับ แล้วก็มาทำน้ำจิ้มเจ้า บางคนก็ชอบน้ำจิ้มแม่ประนอมเจ้า น้ำจิ้มไก่ได้จิ้มได้เลยเจ้า แต่น้ำตี้มันเหลือเนี่ยเฮาก็มาผสมกับอันนี้ กระเทียม อย่างก็กระเทียม กระเทียมแล้วก็รากผักชีหน่อยนึ่ง แล้วพริกขี้หนูสีแดงนั่นนะเจ้า เจ้า บดกั๋น แล้วใส่ในน้ำเชื่อมนิดหน่อย สัก 1 ช้อนโต๊ะ เอาผสมกั๋นเลยนะเจ้า น้ำมะนาว น้ำมะนาวสัก 2 ช้อนโต๊ะ เออเจ้า น้ำจิ้มเลย เอาน้ำตี้เฮาอยู่ เปียกมันตกมาผสมกั๋นเลย เจ้า น้ำจิ้มได้เลยเจ้า ทีนี้เฮาก็กิ๋น เอามาใส่ฮองด้วยผักสลัดเนาะ สับ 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 ฮองผักสลัด แล้วก็เอาผักชีอย่างนี้ก็เป๋นตี้กิ๋นแอมกั๋นไปเนาะเจ้า เจ้า แล้วจิ้มกับน้ำจิ้ม กิ๋นกับข้าวนึ่งก็ได้ ข้าวนึ่งก็ได้ ข้าวหุงก็ได้เจ้า ถ้าเฮามีเตาอบเป๋นแก้วแล้วก็ เฮาก็ใจ๊เตาหม้อทอดไร้ เตาอบน้ำมันน่ะเนาะ ตี้มันไร้น้ำมันน่ะ หม้อทอดไร้น้ำมันนั้นอบก็ได้เจ้า ถ้าตัดเป๋นชิ้นๆ ก่อนเนาะ เฮาหมักแล้วน่ะ ตัด แล้วก็เอามาหมัก หมักแล้วก็เอาลงเข้าเตาอบ เปลี่ยนหม้อไร้น้ำมันนั้นน่ะ อบจะไวกว่าหม้อโถแก้วน้องไหม เจ้า ใจ๊ประมาณสัก 20 นาที แล้วก็พลิกแหมกำ 20 นาทีจ้ะ ใจ๊อุณหภูมิเหมือนกั๋น 180 นะเจ้า เจ้า ค่ะ ฟังดูแล้วน่ากิ๋นนะ เจ้า มันจะเหลืองเลยน้องไหม เจ้า หอมกลิ่นน้ำส้ม น้ำส้มจ้ะ ลองมาคนละ เรียบร้อย อยู่ใก้ปี้พรไถ่อ้วน อ้วน อันบ่ได้กิ๋นแต๊ๆ ขอจิมผ่อสักหน่อยก็ยังดีอะเนาะ เลย เออ เจ้า เจ้า อันนี้เปิ้นฮ้อง เดี๋ยวเด้อเจ้า อันนี้เปิ้นฮ้องว่า ยุหื้อคนขยัน อัน เนาะ เมื่อคืนมาก้าเจ้า โอ้ วันนี้อาจ๋ารย์นิพนธ์มาสักกำเน่อ เออ แต่ก็ฮับฟังอยู่ก้า ฟังอยู่ ฟังอยู่ อันตั้งได้ลงได้ไลน์นี่นะ สงสัยจะเมาเบียร์ขนาด อัน โทรศัพท์นะนะ เมาก็จิ้มโทรศัพท์น่ะ จ้า ฟังอยู่ก่ะ เปิ้นฟังอยู่เจ้า เมาเขี่ยไปเขี่ยมาหั้นเนาะ อัน จ้า ดีบ่ดี ปี้พรฟั่งวางเต๊อะเนาะ จ้า โทรมาหั้นลำโพงน่ะ โอ้เน่อ เจ้า ฮัลโหลเจ้า ฮะ ฮัลโหล เจ้า ยายพร เจ้า ยายพรก้า ยายพรจะเอาหยังมาเสนอ เน่อ แล้วปี้พรจะวางแล้วนะ ยายพรเข้ามาเต๊อะ เจ้า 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 น้าจะลาบอน จะลาบอน เจ๊จิ๋ง เจ๊จิ๋งดา ก็อยู่ แต่เป๋น 20 ปี๋แล้วบ่ได้กิ๋นน่ะ มันมีหายากกิ๋นหรอ ลาบอนหากันเหมือนเปิ้นนะ ว่ามาเลย อ่ะ เฮาซื้อดี ซื้อจี่หมูน่ะ จะเป๋นจ้วงมัน จ้ะ มันก็ได้หรอ เจ้า เออ ยายพร ใหญ่ ใหญ่นี่ ตุ๊ดๆ แต่ละยายพร มาละ เจ้า เอาอันเนี้ย จี่หมูจะเป๋นจ้วงมันแล้วก็ได้หรอ เจ้า เอามาบอนนะนะ ถ้ามันมีบอนเอาเผือกก็ได้ เจ้า มีก่ะ บ้านน้องมีบอนตวย บอนนะ เอามานึ่งนะ เจ้า เอามานึ่ง เอาจ๋นมันเปื่อย แล้วก็เอานึ่งเอาไว้หั้นก่อน แล้วก็ตั้งหม้อต้ม หม้อแก๋งน่ะ ตั้งหม้อแก๋งแล้วเอากระดูก เอาจี่หมูตี้เปิ้นกุ๊กมาขายแล้วแล้วนะ เอาต้มด้วยหั้น เจ้า ตำพริกตำเกลืออย่างเข้าใจ๋ แล้วก็ เจ้า เอาบอนเนี่ย เอานึ่งเนี่ย เอามาใส่เลย เจ้า แล้วก็ถ้ามันนี่ก็มันเปื่อยสุกแล้วก็เอาข่าใบมะกรูดใส่ ค่ะ แล้วก็ซอยหอมแดงอะ แล้วก็เอามัน เอาใส่ตั้งหม้อน้ำมันนั่น แล้วก็เอา เจ้า แก๋งเอาคั่วเลย เจ้า เอาบอนตี้เฮาแก๋งนั่น เอาลงโซ่อะ แล้ว โซ่เลย ฮะ เอาลงโซ่อะ เอาลงโซ่ นี่มันหอมหน่อย เจ้า กิ๋นใบมะกรูดกิ๋นข่านี่มันลำมาเลย ยายแบบนี้ เนี่ยนะ เบา ใส่ชูรส ใส่รสดีนะจ๊ะ เจ้า จับใส่กะปิ อ่ะ ต้มกิ๋นกะปิกับบ้านนะ เราไม่ได้เลย เอาเยอะ เจ้า อย่างนี้อ่ะเนาะ ใส่ส้มก่อ เอาใบ เอามะขามนะจ๊ะ อ๋อ เจ้า มะขามชุบก็ได้ลูก เจ้า มะขามชุบเอาก็ใส่เนาะ เจ้า มีมะขามชุบใส่ เอามา มะเขือส้มเข้าใส่เลย ส้มใส่ตวย มันลำนะ เจ้า จ้ะ มันลำจิ๊น โอ้ เป๋นลำจิ๊นเนอะ โอ้ คุณยายพรลำจิ๊นว่ะ เห็น ฟังว่า ยายพรว่าลำจิ๊นว่ะ ลำบอนว่าลำจิ๊นว่ะ บอนแบบไหนบอนนี่ คนแบบเนี้ยมันจะ น้ำมันเผาก่อนเนาะ นั่นนะ มันจะคันนะ เจ้า จะคันเลย เอาบอนคันก่อนแม่ ไปคันยายบอนนี่เปิ้นนึ่งหรอ บอนนี่เปิ้นนึ่งเอาไว้ มันยัดเลย เจ้า บ่ต้องเอาต้มนะ อันนั้นมันบ่ได้ นี่นะมันยัดมัน เจ้า เปิ้นนึ่งเอาไว้ แต่สมัยก่อน ป้อน้องก็ใจ๊วิธีนึ่งนะยาย นึ่งแล้วบ่แก๋ง นึ่งไว้เป๋นคืนปู๊น เดี๋ยวเมื่อคืนพวกเมื่อเจ๊าก่อนบ่เถิงแก๋งอะ เดี๋ยวมันแบบนี้อะ เดี๋ยวมันได้กิ๋นเจ้า ใส่มะขาม มันมีมะขามอันยอดมันก็ได้อะ เจ้า ยายอะ ยอดมะขาม ยอดมะขามบ้านน้องเปิ้นเลอะเจ้า ยอดส้มป่อยก็ใส่ ยอดส้มป่อยก็มี บ้านนี้ เจ้า เอามา มันมีมะขามนะ เออ ส้มป่อยนะ ใส่ เจ้า ส้มป่อยนะ มะขามนะ ส้มนะ อะไรอะ กิ๋นแล้วจะได้ ได้ใบมะกรูดแหเนาะ ได้ใบมะกรูดแหเนาะ ยายเนาะ ใส่ใบมะกรูด ใส่ข่าอ่อนน่ะ เหมาะ เจ้า กิ๋นแล้วขยันเลย เออ ไปตั้งบ้านมันแช่อย่างมันหอมเนี่ย แม่น แม่น ถ้ามันเอาโซ้นน้ำมันแล้วมันหอมเนาะ เจ้า เอ๊ะ ต้องแปง หอมแดงน่ะ เจ้า ยายพร เจ้า เฮาต้องแปงข้าวนึ่งเป๋นป้งขะโล่งเนาะ กีบเอาเนาะ ข้าวนึ่งก็ได้ ข้าวหุงก็ได้ วันนี้ยายกิ๋นข้าวหุง ต้องข้าวนึ่ง ต้องมักอันข้าวนึ่งเอากีบเอา มันจะอู้เอานะ เอา เจ้า แปงอ้อมขะล่องอู้เอา เออ เนี่ย อ๋อ ขะล่องมันน่ะ จะเปิ้นอู้อย่างมันเนาะ เจ้า มันหากิ๋นยากเน่อ ยายพรเน่อ เจ้า บ่าเดี่ยวมันบ่ค่อยมีขายแปงเจ้า บ้านนี่ไปแข่งขาย เปิ้นแจกขาย เจ้า แล้วเราฮับไปขาย ฮับ เจ้า กิ๋นจ้านะมาขาย ถ้าเปิ้นแปงลำอยู่แคนกะเนาะ ไปเอาเผ็ด เจ้า ไปเนี่ยเผ็ดลำเนี่ย นี่ไงมะเผ็ด วันนี้ตื่นเจ๊าเนาะ โอ้ หลับ หลับห้องเนาะ เจ้าก็ฟ้าห้องแล้วบ่ทัน บ่เปิด บ่ นี่เนี่ย ฟ้าห้องเห็นเจ้าเห็นได้ยิน เจ้า ขอบคุณยายพรนะเจ้า ตี้มาจ้วย เจ้า ขอบคุณนะ ไม่ลักมาเหรอ ฮะ ไม่ลักมาเหรอ มาเจ้า เณรทักทายยายพรแหละ ขอบคุณยายพร ไม่ได้ถาม ไม่ได้ถามมานั่นแหละ เออ ยายพร วันนี้มาแล้วเนาะ วันนี้ก็ได้มาเสนออย่างก็แหลมบอน แหลมบอน แหลมบอน ลำแกะ สมัยป้อก็เยอะแต่ก่อนนี่ จะเอาใส่บ่อไม้เอา เนี่ยข้าวหลามน่ะ ใส่บ่อไม้ได้อย่าลำเนาะ เอาบ่อไม้ หัวที่น่ะ มันบ่อใหญ่น่ะ เจ้า เอาใส่ในข้าวหลามวะ ยังแปะข้าวหลามมา ถามหาเณรลักษณ์ว่ะ ฮะ ผมไม่นักแบบปะเนี่ย เจ้า ผมว่า เจ้าวันชุกอะ จังอู้กันเนี่ย เมื่อรับเล็กปะ แล้ววันเดียวนี่วันชุก มันเหมือนหนูอะ วันชุกอะ อัน มีวันอังคารฮะลูก โอ้ย การเกิดมันก็ไม่ได้ฟังไหน เออ เปิ้นเตศน์ธรรม มันบัง มันปลูกชักบันนะ วันอังคารเปิ้นเตศน์ธรรมเมื่อ โทรเข้ากะ ฟังทางนี้เองเนี่ย มันไปได้ฟัง ไปได้ฟังอย่างนั้น ไปปะกั๋นได้เนาะ แน่เนาะ ฟัง เออ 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 ฟัง คนละตี้ลูก คนต่างเนาะ น่ากะ ว่าบ่ได้ปะกั๋นน่ะ มันอยู่คนตี้ลูก เจ้า ขอบคุณยายพรนะเจ้า เจ้า ขอบคุณนักๆ ตี้มาจ้วยลามบอนหื้อฟัง เจ้า เออ มันจะคิดไปเลยใช่ไหม ออกโควิดไปหายไกลๆ นะ ว่า เจ้า เจ้า กำเดียวก่อน ถ้ามีปัญหาอย่างอ้อก็ถามมาได้นะเจ้า เจ้า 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 มาแล้วเจ้า ยายพร ทุ่งยองว่าได้เหรอ ยายพรล้อมวัวแดง อยู่ข้างก๋ำแปงวัด เจ้า ถือมาแต่เน่อ เปิ้นเป๋นคนเฒ่าคนแก่เนาะ จ้ะ ช่วงต่อไป เดี๋ยวเราดูเวลาหน่อยนึ่ง โอ้ อันนี้ 5 ทุ่ม 26 นาที เจ้า โอ้ เจ้า ลำซิ่งแปลว่าอะไรโยม ฮะ ลำซิ่งเหมือนที่โยมพรพูดเมื่อกี้เนี่ย แปลว่าอะไร ดำปิ้นเหรอ เป็นยังไงอ่ะ ตี้โยมพลอยอู้เมื่อกี้เนี่ย น้ำจิ้ม เออ ตี้แกพูดเมื่อกี้ว่าลำปิ้นอะอะไรอะ น้ำจิ้ม น้ำจิ้ม อ๋อ น้ำจิ้มเหรอ ฟังเป็นลำปิ้น น้ำจิ้มไก่ ต่อไปเฮาจะไปหยัง อ้อ เจ้า เวลามันไหลหลังมาแล้วเนาะ คุณผู้ฟัง เล่าเจี้ยเนาะ เล่าเจี้ยคงบ่เอาละ เพราะว่าเวลามันไปไวเนาะ เอาเล่าสั้นๆ เนาะ วันหนาวมาฉันตวยเนาะ ฉันน้ำร้อน เออ ก็เลยไม่เห็นมีเกลือ ก็เลยฉันกับน้ำร้อน ได้สองสามแก้วแล้ว เจ้า แก้ไข้หวัดเนาะ ต่อไปอะหยังอ้อเลยกา แก้ไข้หวัดเหรอ น้ำใหม่ ไข้หวัดกา สี่คนหาม สามคนแห่ สองคนพัด คนนึ่งปัดแส้ นั่นล่ะ อะไรเอ่ย เนื้อหาเกี่ยวกับสัตว์ สี่คนหาม สามคนแห่ สองคนพัด คนนึ่งปัดแส้ สี่คนหาม สี่คนเหรอ เจ้า แต่มันเป๋นสัตว์นะ สัตว์ตั๋วใหญ่มาก กอบกู้ประเทศ แล้วมันจะสามคนแห่ได้ยังไง เจ้า เจ้า สวัสดีเจ้า สี่คนหามเนี่ยนะเจ้า สามคนแห่ คนเดียวนั่งแคร่ก็ควรปาไปเนี่ยเจ้า เจ้า เปิ้นว่ามันบ่ใจ้ อันเป๋นสัตว์อะ สามคนแห่ แต่นี่เขา คนเดียวนั่งแคร่ สองคนปาไป เจ้า อันนี้เป๋นกำถามเหนือ แต่อันนี้เป๋นกำ มันบ่ใจ้เจ้า นั่นเป๋นปริศนาธรรม สี่คนหามก็คือ ตั๋วของเฮาเนี่ย สี่คนหามก็คือ อันนี้คือเฮาอะ ลืมไปแล้วฮะ เป๋นสัตว์อะแม่ เป๋นกำ มันเป๋นสัตว์ อันนี้สัตว์นี่ ใช่ หูจ๊างแน่ๆ เจ้า เป๋นช้างนึ่ง จ๊าง ตอบ แต่ว่า ช้างสี่ขา อันนี้จังคือสังอนัตตาเจ้า เอา มีสายมาหังน้ำใหม่ คนเดียวนั่งแคร่ เจ้า ก็คือจิตวิญญาณ จิตวิญญาณเนาะ แม่ก็ว่าจ๊างอะ สองคนปาไปก็คือบุญกับบาปอะเจ้า อ๋อ เจ้า เจ้า นี่เป๋นกำเมืองเนาะ มัน ความหมาย มันคนละ มันคนละอย่างแม่ แม่ห้วยลาน เจ้า คนละอย่าง ต้นเท่าขา ใบวาเดียว กล้วย ต้นกล้วย ต้นเท่าแขน ใบเล่มเสี้ยว เจ้า เจ้า ต้นเท่าแขน ใบเล่มเสี้ยว อ้อย ต้นอ้อย ถูกต้อง ต้นเท่าครก ใบปกดิน ต้นตะไคร้ กอ ไคร้ กอตะไคร้ ตะไคร้อะ ตะไคร้อะ อะไรเอ่ย มีสายไปหังบ้านน้าใหม่ เจ้า ฮัลโหล เจ้า ต้นเท่าลำหอก เก็บดอกไปขาย คนตี้จะตอบได้ตอบมาเน่อเจ้า ผู้รปภ เก็บซองไฟฉาย การสมัคร นี่แน่ อาสมัครรู้แล้วมั้ง ได้นะเจ้า สามารถถามต่อเลย ถามต่อเลย อะไรเอ่ย ปากเท่ากระโถน ชอบตะโกนในงานวัด ลำโพง ถูกต้อง ของเจมส์ไหนล่ะ ลักเหียบล่าง หนุ่มเจเจมีนะ ช่วยกั๋นถาม ช่วยกั๋นตอบเน่อ อะไรเอ่ย ของกลมวิ่งไปรอบ แต่ขอบกลับเป็นยาง อะไรเอ่ย ของกลมวิ่งไปรอบ แต่ขอบกลับเป็นยาง เจ้า เจ้า ยางรถยนต์ ถูกต้อง แม่บุญ ถูกต้อง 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 แล้วแม่มีถามอันนึ่งเนาะ เจ้า เจ้า ผ้าเหงือกควายคือผ้าหยัง ผ้าเหงือกควาย เจ้า คือผ้าหยัง ใช่อะค่ะ ผ้าใต้ตัวนะ ผ้าเหงือกควาย เจ้า มาใจ๊ตึงวันกา เจ้า ผ้าเช็ดหน้า ได้ อีกได้กว่านั้น ผ้าขนหนู เจ้า ผ้าเช็ดตั๋วนะ ผ้าขนหนู เจ้า เนี่ย ผ้าเหงือกควาย เออ พวกเปิ้นถามนี่หรอก ใช่ เอากลับมาถามต่อ เจ้า เจ้า ไอ้หนุ่ยมีไหน มาถามเน่อ ครับผม ครับ เจ้า ไอ้ฮะ จังหวัดตากมีหยังนำเข้าห้อง จิวเวลรี่ ครับ สินค้าหยังตี้นำออกจังหวัดตาก นำเข้า ว่านำออก นำออกครับ มีผ้า มีจิวเวลรี่ มี ผ้า ผ้าก่ะ ฮะ ผ้า ผ้าแม่บุญเกี้ยก่ะ ผ้าแม่บุญตะเกียเอาไปตาก ผ้าขนหนูแม่บุญตะเกียเอาไปตาก ผ้าบ่ควันหอมนะ โอ้ เล่นจะอี้ลูก แหม เดี๋ยวตาเดี๋ยวเนอะ เดี๋ยวคุยก่อน อะไรเอ่ย เขย่าก่อนเก็บ อะไรเอ่ย เขย่าก่อนเก็บ ก่อนเก็บกา เจ้า เป๋นผลไม้กิ๋นได้ก่อ อยู่บนรถอะ รถใหญ่นะ คันใหญ่ กระเป๋าตังค์ เออ กระเป๋ารถเมล์ เจ้า กระเป๋ารถเมล์เก็บเงิน อย่าเห็น อะไรเอ่ย กลางวันใช้กันไปทุกมุมห้อง กลางคืนเชิญน้องไปไว้มุม ไม้กวาด ถูกต้อง อะไรเอ่ย กินมาก คายน้อย อยู่ในโรงเรียนเยอะ อยู่วัดก็มี ส่วนใหญ่จะมีโรงเรียนกับมหาลัยอะ ปากกา ถูกต้อง เอา ท่านไหนมีก็มาแบ่งปันกั๋นเน่อ เห็นทักปิ้งอะ หัวหลับแล้ว ยังอยู่ ยังอยู่ อะไรเอ่ย เกิดเพราะไฟ หายไปเพราะลม ควัน ควันไฟ อ้าว อาจารย์สามเณรอารักษ์มีกำถามก่อครับผม เปลี่ยนกั๋นถามได้เนาะ ใช่ครับ มัน กั๋นเน่อ ปัญหานี้คือ ต้องขอยอมรับว่าบ่ค่อยชำนาญเน่อ เรื่องปัญหาเนาะ อะไรเอ่ย สูงที่สุด อ้าว โยมผ้าม่านถามพ่องเนาะ เจ้า นะฮะ สูงเต้าลาพรสีหยัง หืม สูงเต้าลาพรสีอะหยัง สีไวโอลิน จบเฮากะ ถามว่าใผเป๋นคนตอบ อะไรเอ่ย มีปากไม่มีฟัน กินข้าวทุกวัน หยังก่อ อะไรเอ่ย มีปากไม่มีฟัน กินข้าวทุกวัน ได้มากกว่าคน มีปาก ไม่มีฟัน ไม่มีฟัน กินข้าวทุกวันได้มากกว่าคน หม้อหุงข้าว เจ้า อะไรเอ่ย อ้วนปุ๊กลุก มีกระดูกซี่โครง อะไรเอ่ย อ้วนตะลุกปุ๊ก มีกระดูกซี่เดียว เจ้า สุมานะครับท่าน สุมา เจ้า สุมาเต๊อะครับ ไม่เป็นไร ขอถามสักข้อนะครับ ได้เลย ไฟอะหยังฮ้อน ไฟอะไรไม่ร้อน ไฟเย็น บ่ใจ้ ไฟหยังบ่ฮ้อน ไฟบ่ฮ้อน ไฟบ่ฮ้อน ไฟดับ งามตวยนะ ไฟเนี่ย ฮะ งาม มันจะมีเฉพาะเมื่อคืน ไฟกระพริบ บ่ใจ้ ไฟหยัง ก็ได้ออก ไฟ ฮะ เป๋นใบ้ ใบ้ จะใบ้หื้อ ใบ้หื้อ เป๋นแมลง อ๋อ ไฟหิ่งห้อย นั่นแหละครับ ไฟหิ่งห้อย มันบ่ฮ้อนลูก งามแต๊เนาะ บ่าเดี่ยวมาหันในนกเน่อ งาม ตี้มี ก่อนเมื่อเฮินเฮาไล่ยับมันน่ะเนาะ มันบินไปแต่เฮาไล่ตะโกนมันน่ะ บ่มีละ มีห้อยแต่เดียว เจ้า หายไปหมด ท่านสมัครถามว่าใดก็กี้ เจ้า ลืมไปแล้ว เออ อะไรเอ่ย เช้าเช้าท้องโป่ง ตะวันโด่งท้องแฟบ มุ้ง หรือว่าตุ๊ด ตุ๊เจ้าบิณฑบาต โอ้ อะไรเอ่ย ซื้อมาสีดำ นำไปใช้กลายเป็นสีแดง พอสิ้นแรงเป็นสีเทา ถ่าน ถูกต้อง อันนี้คำถามปี้พ่อง สองขา สองปาก สองขา สองปากนะ ตี๋นปากเดียว สองขานะ สองปาก แล้วกิ๋นปากเดียว อ๋อ สองขา สองปาก แล้วกิ๋นปากเดียว เจ้า อะหยัง เดี๋ยวก่อนเน่อ อะหยังอ้อ สองขาสองปาก กิ๋นปากเดียว ออกมาละท่าน ฟังตุ๊ลุงทองนะ ใต้เจ้า โอ้ย ดูจ้ะ ใต้เจ้า เจ้า ถามอยู่ว่าเป๋นของใจ๊นะ ใจ๊ตวย เป๋นคนตวย นะกะ อั้นกะ อี้กะ เป๋นคนตวยอี้ สองขา สองขาสองปาก กิ๋นปากเดียว ปากเดียว สองปาก คนมันมีปากเดียว มีสองปากตี้ไหน เป๋นจะไดอะ นุ้ย นุ้ยตอบแรก ก็เป๋นแม่ยังอ่ะ ตั๋วยังอ่ะ อันนึ่งเป๋นคนอ่ะ ใบ้หื้อก็ได้ อันนึ่งเป๋นของใจ๊อ่ะ อ๋อ เป๋นของใจ๊ เป๋นของดี เจ้า ครับ นกสองหัว บ่ใจ้ คนอาบน้ำคู่ คนอาบน้ำ บ่ใจ้ กิ๋นปากเดียว สองขากิ๋นปากเดียว สองขา สองปากกิ๋นปากเดียว คนปากบุหรี่ บ่ใจ้ เป๋นของใจ๊ เป๋นของนึกอยู่อย่างอะ ของใจ๊อะ กาต้มน้ำ โอ้ วิทยุ กาต้มน้ำมีขาว่ะ โทรทัศน์ มีก่ะ ทีวี ตู้เย็น น้ำต้ม รถกะ บ่ใจ้ กล้องถ่ายรูป คนขี่ควาย ขากล้อง บ่ใจ้ คนขี่ควายอ่ะ ขาโต๊ะ บ่ใจ้ ใจ้เนาะ ต้องมีอย่างอีก มันมีสองปากอะ และปากนึ่งมันกิ๋นอะ อย่างเนาะ ไม่เอาละ ให้หนูอยู่กันนะ ไปละ ยอมเหรอ เณรเนาะ อ๋อ ยอม เณรยอมก่อ ยอมก่ะ ยอมก่ะ ยอม เณรบอกว่าฟังอันตุ้งทองเนี่ย ก็ฟังนั่นนะ ฟังเถอะ นับไปฟัง อะหยัง ไหน ตุ๊เจ้าบิณฑบาต เออ อย่างใดนะ ก็สองขา สองปากอะ ปากตุ๊เจ้ากับปากบาตรอะ ถ้ากิ๋นปากเดียวอะ เออ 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 เจ้าเหย เนี่ย ถ้าใฝ่ฟังตุ้งทองนะ จะเอาเก็บปัญหาหน้ามาถาม โอ้โห เจ้า เจ้า เนี่ย กิ๋นง่ายดี แหมสักกำถามนึ่งบ่ อ๋อ ขอสักกำถามก็ได้ ว้าว เออ มา ไป ครับ เจ้า เกาะไหนตี้มีหลังคา อยู่จังหวัดไหน หืม เกาะตี้มีหลังคา เกาะคา ลำปาง ต๋าใผบ่ต๋ามาต๋าเฮา จบข่าว เออ ลาเลย อาจารย์ตี้บ้านอุ้ย ไปเลย โอ้ ยังบ่ลา อ้าว อำลานึ่ง จ๋าไล่แล้ว เปิดเพลงไล่แล้วได้ยินนะ ครับผม ครับ ครับ นมัสการอาจารย์ครับ ท่านสมัครครับผม อาจารย์นรักษ์ครับ ครับ ธรรมะ ที่พิสมัยนะครับ ธรรมะคลายเครียดทุกท่านนะครับ อยู่ดีกิ๋นดีนะครับ 120 120 ครับผม สวัสดีครับ เจ้า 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 เวลาที่เสียดอะ อาจารย์เปิดเพลงอะ ได้ไหม อาจารย์เดี๋ยวขึ้นเพลงหั้นล่ะ อาจารย์ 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 อาจารย์ท่านสมัครตวย เจ้า อาจารย์ท่านนิพนธ์ อาจารย์ท่านกิจตวย เจ้า แล้วก็สวัสดีไอ้หนุ่ย ไอ้นึก แล้วก็น้องใหม่ตวยเน่อ เจ้า วันนี้ฝันดี พรุ่งนี้ปะกั๋นใหม่เนาะ เจ้า เจ้า สวัสดีเจ้า ทุกคนตวย ทุกคนตี้ฟังรายก๋านนี้เจ้า ไหนนึกมา เดี๋ยวเลย มาเลยนึก เจ้า เจ้า น้องไหม โอ้ ธัมโมสังโฆ เป๋นบ่าเดี่ยวนี้น้องไหม โอ้ นี่มันเหลือยายพรก่อนี่ อันจะได้กี่คะแนนนี่ มาสุดท้ายเนี่ย หมดสิทธิ์ เปิ้นจบแล้วเจ้า อาจ๋ารย์เปิดเพลงไหลแล้ว โอ้ กราบนมัสการท่านอาจารย์ ท่านสมมาตร ท่านเณรราชเนาะ ครับ สวัส ดีทุกคน สวัสดีน้องไหมเด้อ เจ้า แม่แดง โอ้ เจเจเด้อ ธรรมะคลายเครียดกู้คนกู้คนเด้อ เจ้า เจ้า พรุ่งนี้ปะกั๋นใหม่เนาะ เจ้า ยายพรก็ยังมาทำกับข้าวอะ แม่แดงหลับบ่ตื่น เออ ช่วงนี้แม่บ่ค่อยสบายเท่าใดน้องไหม จ้ะ กินยาแล้วมันหลับเลยอะ เจ้า เจ้า พรุ่งนี้จะหลับแต่เจ๊า แล้วจะตื่นเดิกๆ เนาะ เจ้า น้องไหม เจ้า เจ้า บ่ได้คะแนนสักคะแนนเด้อแม่นะ เอาเกิ่งไปก่อน เอา 25 ไปเอา ยังก็ เอา 25 ถ้ามันนักเนาะ เกินไปกว่า 50 ตาย เอา 25 พอละ เอาแว่นเดียวพอละเน่อ เจ้า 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 ขอบคุณเจ้า เจ้า ยังได้ก่อนนี่ ขอบคุณก่อนเนาะ สวัสดีครับ เจ้า ไอ้นึก ผมขออวยพรให้ทุกๆ คนมีแต่ความสุขความเจริญ เจ้า ปราศจากโรคภัยไข้เจ็บทั้งหลายทั้งปวงนะครับ เจ้า สวัสดีครับ ขอบคุณเจ้า ไอ้นึกเจ้า ครับ เจ้า ได้ไหม แม่ลืม ฮะ ลืม ไปหาท่านอรักษ์ตวย ครับ ขอบคุณ สวัสดีเจตวย เจเจอะ เจ้า เจ้า ครับ ขอบคุณครับ ว่าก็เนอะ ลืมไป เจ้า เจ้า มีแถมก่อคุณผู้ฟังตี้จะมาลากั๋นเจ้า ถ้ามีก็มาเน่อ ช่วงนี้เลยเจ้า ถ้าบ่มีก็หื้อเจเจ ของเจ ครับ มา ลาก่อนมา ครับ จับไว้สาธุปี้สมัครคำเหมือนกั๋นนะครับ เจริญพร ครับ อาจ๋ารย์จิตโจฮอเหมือนกั๋นนะครับ เจ้า ปี้อิสมัยเฮาเหมือนกั๋นนะครับ เจ้า ในรักเฮา เฮาเหมือนกั๋นนะครับ ครับผม ก็ลุงนวลเฮาเหมือนกั๋นนะครับ เอ้า ครับ สวัสดีเน่อ ครับ โอ้ หลับดีฝันดี ครับ ทุกๆ ต๋นเลยนะครับ โอ้ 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 ครับ ปี้อิสมัย นะโมจ๋า เฮาไปกั๋น ได้เลยครับ เจ้า สร้างสีสัน เป็น เออ สร้างสีสัน เอ้ย เอาเปิ้นแน่ เป๋นสีสันเจ้า เจ้า เจ้า สวัสดีเจ้า ไหนอะ เอา โอ้ มาก็บ่ว่าใหญ่เจ้า อ่ะ ต่อไปเป๋นสามเณรเอาลักษณ์เจ้า ครับ สุดท้ายท้ายสุดแห่งเวลาในวันนี้ ขออำนวยอวยพรหื้อศรัทธาญาติโยมเฮา ตี้ฟังธรรมะคลายเครียดในวันนี้ หื้อมีแต่ความสุขความเจริญ ป๊นจากทุกข์โศกโรคภัย ป๊นจากเคราะห์ทั้งหลายทั้งปวง โรคภัยมันจะเป๋นอย่างใด เฮาบ่ต้องไปสนใจ๋ พรุ่งนี้ขอหื้อเฮามีความสุข ได้หันตะวัน ได้ฟังธรรมะ ปออกปอใจ๋ละ ในวันนี้เจ้ากระผมขอขอบคุณ ท่านอาจ๋ารย์ ท่านพระครูสมุห์วิศวัตร วรกิจโจ ตี้ได้เอื้อเฟื้อเวลา เพื่อกับรายก๋านธรรมะคลายเครียดในวันนี้ ขอขอบคุณท่านอาจ๋ารย์สมัครครับผม ครับผม ขอขอบคุณหลวงพ่อนิพนธ์ หลวงตากฤษ ครูบาอาจ๋ารย์ทุกๆ องค์ ขอบคุณไว้ตี้เอื้อเฟื้อเวทีว่าได้หื้ออาตมามาฮ่วมรายก๋านในครั้งนี้ ขาดตกบกพร่องด้วยประการอันใด ขอสุมาอภัยต่อท่านผู้ดำเนินรายก๋าน แล้วก็ทีมงานเทรนเนอร์ ขอหื้อทุกท่านหลับดีฝันดี ราตรีสวัสดิ์เน่อครับ เจ้า สาธุเจ้า สายต่อไปตี้มาตะกี้เจ้า เข้ามาได้เลยเนาะ เข้ามาได้เลยนะเจ้า จะโทรเข้ามาก็โทรมาเลยนะเจ้า ถ้าบ่มาก็ท่านสมัครเน่อ เจ้า ปุตเต วิชาสุ ถาปยะ บิดามารดาพึงให้บุตรเรียนศิลปวิทยา กราบนมัสการและขอเจริญพร เจ้า วันนี้ถ้าพระอาจารย์เปิดเพลงคำวอนกอลา อันนี้ขอเพลงกำนึ่งนะเจ้า ก็ขอบคุณคุณผู้ฟังทุกเสียงทุกสาย มาจ้วยกั๋นจัดรายก๋านธรรมะคลายเครียดในค่ำคืนในวันนี้นะเจ้า ในวันพรุ่งนี้เฮาจะมาพบปะกั๋นใหม่นะเจ้า มาฮ่วมสนุกสนานกับทีมงานธรรมะคลายเครียดของเฮานะเจ้า ขอบคุณพระอาจารย์พระครูสมุห์วิศวัตร วรกิจโจ ผู้อำนวยการสถานี ผู้ควบคุมเสียง โดยเพลงคุณผู้ฟังตวย สำหรับข้าพเจ้าพิสมัย สุริโยดร จากบ้านดอนตัน ตำบลหมากแก้ว อำเภอแม่ริม จังหวัดเจียงใหม่เจ้า วันนี้ลาคุณผู้ฟังไปก่อน ด้วยเพลงนี้เจ้า